ఈ ఆవుల్ని ఇంకా చిన్న సైజ్ చేస్తే మనకున్న అవసరాలు తగ్గట్టుగా ఉంటాయనే ఉద్దేశంతో అప్పుడు ఏ ఆవులు చేయాలి, పుట్ట ఆవులు ఏమున్నాయని స్టడీ చేసి మన ఇండియన్స్ డ్రాఫ్ట్ వెరైటీస్ ఆవులన్నీ కొని వాటి మీద మనం పుట్టించడం. అంటే స్టార్టింగ్ మన పొంగునూరు మన క్యాటిల్ ఫామ్ దగ్గరికి వెళ్ళి కొన్ని సెమన్ తీసుకుని ఒక 10 ఆవులకు చేశానండి. 10 ఆవులు చేస్తేనే 4.5 ఇటు అలా వచ్చాయి మంచి బుల్స్. దాని నుంచి మళ్ళీ ఒక 200 ఆవులకి చేస్తే 4 అడుగులకు వచ్చిందండి. 4 అడుగుల నుంచి మళ్ళీ ఇంకో 200 ఆవులు చేస్తే 3.5 నుంచి 3, 2.5, 2 అడుగులు, 1 అడుగు వరకు అలా తగ్గించుకుంటూ వచ్చానండి న్యాచురల్గా. అంటే ఇన్బ్రీడ్ అంటే ఆవు నుంచి ఆవుకి సుమారుగా ఇప్పుడు వచ్చి 2500 ఆవులు అయినాయండి నాకు ప్రయోగాత్మకంగా. అంటే ఆవు నుంచి ఆవుకి అలా దప్పదప్పాలుగా పుట్టించడం వల్ల 2500 ఆవుల్ని ప్లస్ ఇక్కడ ఒక 5 ఎకరాలు ఇక్కడ మెయింటెనెన్స్ ఇదంతా కూడా నాకు నెలకి 15 నుంచి 25 లక్షల వరకు మెయింటెనెన్స్ అవుతుందండి. 2500 ఆవులను కొని వాటిని బ్రీడింగ్ ఉపయోగించానంటే ఎంత ఖర్చు అవుతుందండి. అంటే ఏంటి అంటే ఇక్కడ నేను స్టడీ చేసింది ఏంటి అంటే ఇప్పుడు ఆవు అనేది ఇంటిలో ఉండే యానిమల్ అండి, కుక్క అనేది బయట కాపలాగా ఉండేది. అలాంటి కుక్కని మనం ఏం చేసాము, నక్కతోటిని మనం పిల్లితోటి సంపర్కం చేసి రకరకాల బీలు తెచ్చి ఇంట్లోకి తెచ్చేసుకున్నాం. బాబు రే ఇటు పెట్టు బ్యాగ్, అలాంటి కుక్కని ఇంట్లో తెచ్చుకున్నాం. ఆవునేమో బయటికి పంపించేసాం. ఎందుకంటే మనకి ఆవుని పోషించే స్తోమత కోల్పోయామండి, చిన్న చిన్న ఇల్లులు వచ్చేసాయి. మరి ఈ టైంలోనే ఆవుని కూడా కుక్క సైజ్ చేస్తే ఇంట్లోకి తెచ్చుకోవచ్చు కదా. మన సనాతన సంప్రదాయం అనేది ఆవు ఇంట్లో మనుగడలోనే ఉండేది కదా. ఆ ఉద్దేశంతో ఆవుని దపదపాలుగా చిన్న సైజ్ చేసుకుంటూ వచ్చా. చాలామందికి ఆవుని పెంచుకోవాలని కోరిక ఉంటుందండి, వనరులు లేక స్పేస్ లేక డిసప్పాయింట్ అయిపోయి ఉన్నారు. అలాంటి వాళ్ళకి ఎంతో ఊరట అనిపించిందండి. ఎంతోమంది హ్యాపీ ఫీల్ అవుతున్నారండి. ఈరోజు ఎంతోమంది ఆవుల్ని అపార్ట్మెంట్లో పెంచుకుంటున్నారండి. నా కాన్సెప్ట్ ఏంటంటే 2 అడుగుల లోపు తీసుకురావాలి, 2 లీటర్ల పాలు ఇవ్వాలి, ఆడ మగ కలిసి 10,000కే ఇవ్వాలి అని ఒక ప్రాజెక్ట్ నేను తయారు చేసుకున్నానండి. అలా చేయాలంటే నేను సంవత్సరానికి సుమారుగా 1,00,000 ఆవులను పుట్టించాలండి. పుట్టించినప్పుడే నేను ఆ పని చేయగలను. ఇప్పుడు వచ్చిన కౌంట్ 750 అయింది. ఇది ప్రపంచం మొత్తానికండి ఈ మీనేచర్ అనే జాతిని క్రియేట్ చేసింది, దీనికి పేరు పెట్టింది నేనే. యాక్చువల్గా ఏన్షియంట్ ఇండియన్ డ్రాఫ్ట్ బ్రహ్మ బ్రీడ్ ఇది. అప్పట్లో దీన్ని వశిష్ఠుడు విశ్వామిత్రుల వారు బాగా డెవలప్ చేశారండి దీన్ని. ఎందుకంటే ఇది ఆవులో ఒక 4th క్రోమోజోమ్ ఎఫెక్ట్ అవ్వడం వల్ల ఈ బ్రీడ్ పుట్టింది. చాలా వరకు బ్రీడ్లు అంతరించిపోయాయండి. అలాగే ఈ బ్రీడ్ కూడా అంతరించిపోయింది. మళ్ళీ దీన్ని నేను రీబర్త్ చేసి దీనికి మీనేచర్ అని పేరు పెట్టడం జరిగింది. అంటే మీరు లొకేషన్ కూడా చాలా పీస్ఫుల్ లొకేషన్ ఎంచుకున్నారు. అవునండి. ఈ లొకేషన్ ఎంచుకోవడానికి ఈ బ్రీడ్ ఇక్కడ డెవలప్ చేయడానికి ఏమన్నా చాలా దగ్గర సంబంధం ఉందండి. ఇది జెనెటిక్ సైన్స్ ప్రకారం ఏంటంటే మన బాడీలో జీన్ అండి వాతావరణాన్ని బట్టి మ్యూటేషన్ జరుగుతుందండి. అంటే ఇప్పుడు మనకు ఒక ఆవు ఉందండి, ఆవుని మనం హిమాలయాలు తీసుకెళ్ళామనుకోండి, అక్కడ పుట్టే బేబీకి బొచ్చు ఎక్కువ వస్తుంది. ఎందుకు వస్తుంది, దాని జీన్లో లేదు కదా. అంటే అక్కడ వాతావరణానికి చలికి తగ్గట్టుకునే విధంగా దానికి బొచ్చు వచ్చిందండి. అదేవిధంగా నేను భూమికి సమాంతరమైన నెలలో ఎన్ని పుట్టించినా 3 అడుగులు తక్కువ ఏది రాలేదు. ఎందుకంటే భూమికి సమాంతరమైన ప్లెయిన్ ఏరియాలో పుట్టే ప్రతి జీవి హైట్లోనే పుడుతుంది. దాన్ని మళ్ళీ మ్యూటేషన్ మార్చాలని కొండల వారికి తెచ్చానండి. ఎందుకంటే కొండల వారిని పుట్టే ప్రతి జీవి కూడా పుట్టిదే పుడుతుంది, చిన్న కాళ్ళు ఇట్టుకుని పుడుతుంది. ఎందుకంటే కొండ ఎక్కాలంటే పుట్టడం వల్ల సాధ్యం అవుతుంది, అది నేచర్. అందుకని ఇక్కడ తీసుకొచ్చి కొండల పక్కన 2 అడుగుల వరకు తీసుకొచ్చానండి. ఈ 2 అడుగుల నుంచి ఇంకా చిన్న సైజ్ చేయాలి అంటే ఏం చేయాలండి, మరి అపార్ట్మెంట్లో మన టైల్స్ ఉంటాయి, టైల్స్కి జారకుండా అలవాటు చేయాలనే ఉద్దేశంతో 3 జనరేషన్లో మన టైల్స్ అపార్ట్మెంట్లో మ్యూటేషన్ చేస్తున్నా. అంటే ఇది అందులోనే పెరుగుతాయి, టైల్స్లోనే పుడతాయి. పుట్టే దూడలకి టైల్స్కి అతుక్కునే స్వభావం ఉంటుంది, అంటే జారే స్వభావం ఉండదండి. అట్లకి మన ఆవులు జారిపోతాయి, వీటికి జారే స్వభావం ఉండదు. అలాగే వీటిని 4 వేరియంట్లు చేశానండి. ఒకటి గ్రౌండ్ వేరియంట్, రెండోది హార్డ్ సర్ఫేస్ గట్టినాలను జీవించే విధంగా, మూడోది స్మూత్ సర్ఫేస్ అంటే టైల్స్ మీద కూడా జీవించే విధంగా, నాలుగోది మైక్రో అంటే మరీ చిన్నది 1 feet లోపే ఉంటుంది. ఎందుకంటే కొంతమంది అడిగారు, నేను 10 అంతస్తులో ఉంటాను, 15 అంతస్తులో ఉంటాను, వాళ్ళ కోసమని ఇది మైక్రో సైజులు చిన్నవండి. ఇవన్నీ కూడా ఈ 1 feet ఉంటాయి. హైయెస్ట్ మ్యాక్సిమం 12 అంగుళాలు 13 అంగుళాలు మించి ఉండవు. ఓకే, ఇది వాళ్ళకి అవసరానికి తగ్గట్టుగా. ఎందుకు ఇలా చేసామంటే ఇప్పుడు మనం అన్నీ చేయలేదా, 1 ఎకరం నేలలో పండించే పంటలనేమో మనం డాబా మీద పండించేస్తున్నాం, ఒక పెద్ద చేపల చెరువులో పండించేదేమో అక్వేరియంలో పండిస్తున్నామా, పెద్ద చెట్టునేమో చిన్న చెట్టు చేసి మన బోన్సాయి అని చెప్పి కుండీలో పెంచుకుంటున్నాం. మరి అలాంటప్పుడు ఆవును చిన్న సైజ్ చేస్తే తప్పేమొచ్చింది. నేను కూడా ఇన్ బ్రీడ్ చేశాను కదా, యానిమల్ టు యానిమల్ చేశాను కదా, అవుట్ బ్రీడ్ అయితే చేయలేదుగా. అవుట్ బ్రీడ్ అంటే ఏంటంటే ఇప్పుడు మనకి చేసిందని జెర్సీ హెచ్ఎఫ్ ఎలా సృష్టించారు, ఒక గాడిదికి గేదెకి గుర్రానికి సంపర్కం చేసి పుట్టించారు దాన్ని జెర్సీ హెచ్ఎఫ్. నేను ఆవు నుంచి ఆవుకి దప్పదప్పాలుగా సైజ్ తగ్గించుకుంటూ వచ్చా. ఎందుకంటే మన అవసరాలు తగ్గట్టుగా. భవిష్యత్తు జనాలకి ఆవు అనేది ఉండదండి. ఆవుకి రక్షణ కల్పించాలంటే నేను ఇదొకటి. ఇప్పుడు ప్రతి ఆవు కూడా కొంత వెయిట్ ఉంటే మినిమం 65,000 నుంచి 1,50,000 వరకు బీ ఫ్యాక్టరీ వాళ్ళు పట్టుకుపోతున్నారు. ఆవుకి అనేది రక్షణ లేదు. ఆవును రక్షించాలంటే ఆవును చిన్న సైజ్ చేయాలనిపించింది నాకు, అందుకని చిన్న సైజ్ చేశాను.